এই যে বারা বারা মানুষ আয়, এরার মোবাইল যে নাই, ও জুতা নাই, ও ক্যামেরাটা নাই না, এখানে চুরের ঘরে চুর করছে। হয়, চুর যতটা আছে, সব তিনটার হাত আছে। হ্যাঁ। দরকার যতটা ইচ্ছা আছে। একবারে চৌকিদার থাকি লাগাইয়া, একবারে পুলিশ প্রশাসন থাকি লাগাইয়া। আর নাইলে 15 দিনের জেল বার হইয়া আইয়া চুর। তখন আপনার বেশি হইলে এক সপ্তাহ। আমারে দরগাত ঢুকবার লাগি দেন না, আমি এই কথার কওয়ার কারণে। তারা কোরআন শরীফ বেচিলা, কবুতর বেচিলা, আঁশ মুরগ দিলে বেচিলা, ব্যাগের টেকা তুললা নে কি? খাদিমরা নে, তারা বাদ করিয়া নে, তারা বাড়ি করে। চুরের ঘরে চুর হকলতে নিয়া বিল্ডিং বানার, টাওয়ার বানার। ভাড়া দের অমুক জাগাত, অমুক জাগাত, এখন তারা পাঁচটা, সাতটা, আটটা ওই টাওয়ার। ঠিক আছে। তে টেকা পায় কই চুরের ঘরে চুর হকলতে? ওই যে আমি আচ্ছা কথা কইছি, তারা কোরআন শরীফ বেচিলা, ছাগল বেচিলা, টেকা তুললা নে গি বাড়ি করে। একটা মাইনষে মুরুগ দিলে, মুরুগটা পর্যন্ত পাগল ফকিরের আত থাকি নে গি। পাগল রে রাস্তাত মুরুগ আইনা ছাড়ি দিয়ে মাইনষে কবরস্থানো। পাগল হকলতে ধরলে তারা আমারে মারে। তারা নিয়া খাইতো, পাগলে খাইতো না, পাগলের জান নাই। পাগলের জান মনে হয় বলদার দি বানাইছে আল্লাহ। আর তারারটা বানাইছে সোনা দি।